หาย ในรุ่นของเฮา พยายามอู้หื้อละอ่อนเขาฟัง ว่าสังคมชุมชน บ่ว่าตี้ไหนตี้ไหน ในล้านนาของเฮา หรือว่าในประเทศไทยของเฮาเนี่ย เปิ้นมีจารีต มีประเพณี มีวัฒนธรรม อยู่ภาคไหนก็มีฮีตฮอยของภาคนั้น ธรรมเนียมในก๋านปฏิบัติตั๋ว ฮักษาตั๋ว โดยเฉพาะเป๋นแม่ย่าแม่ญิงนี่ จะต้องฮักเนื้อสงวนตั๋ว เวลาแต่งก๋าย เฮาเป๋นคนไทยอะ ปี้น้องต้านผู้ฟัง ต้องแต่งหื้อมันสุภาพเรียบร้อย ก๋านอู้ก๋านจ๋านี่สำคัญ ปากของคนเฮาเนี่ยสำคัญขนาด ปี้น้องต้านผู้ฟัง จะร่ำจะรวยก็เพราะปาก จะอดจะอยากก็เพราะปาก ปี้น้องต้านผู้ฟัง ปากเนี่ยสามารถบันดาลหื้อเฮาได้อย่างหลายๆ อย่าง มันจึงเป๋นบรรทัดฐานของคนตังหลาย ปี้น้องต้านผู้ฟัง อันนี้ก็เอามาฝากไว้ เปิ้นเอามาอู้กั๋น ก็เอามาอู้ต่อ ก็ต้องขอสุมาปี้น้องอภัย ขอสุมาปี้น้องต้านผู้ฟัง หลายคนหลายต้าน บางทีต้านอาจจะบ่ได้ติดต๋ามรายก๋าน บ่ได้ฟังวิทยุ เนื่องจากว่าภารกิจ จู่ๆ จะมาฟัง เมื่อเสาร์อาทิตย์ตี้ผ่านมา ป้อหลวงได้เข้ารายก๋าน เมื่อวันอาทิตย์นี่มีกรุงเทพฯ ก่อนหน้านั้นก็ไปฮ้องขวัญแต่งงาน อายุ วัณโณ สุขัง พะ บ้านป่าม่วง ก็เกยได้ยินจื้อ ปี้น้องต้านผู้ฟัง ในสมัยก่อนนี่ก็ไปบ่ขาด ไปแถวบ้านห้วยโจ้น่ะ มันมีปี้อ้าย เหมือนป้อเหมือนอ้าย ได้หื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น ส่วนมากเปิ้นจ้วยเหลือเฮาอะ ในสมัยก่อนนั้นเปิ้นจะมีบ้านอยู่ตี้ข้างประปาของแม่ริม ต่อมาเมื่อแม่เปิ้นต๋าย เปิ้นก็ย้ายลงไปอยู่บ้านศรีภรรยาเปิ้น บ้านห้วยโจ้ เมื่อหลายสิบปี๋ผ่านมาละ ก็มีโอกาสได้ไปวันนั้นเนี่ย เมื่อวันตี้น่าจะเป๋นวันตี้ 17 โอ้ บ่น่าเจื้อ หลังจากผ่านจากบ้านห้วยโจ้ไปเนี่ย ปี้น้องต้านผู้ฟัง เข้าไปในปู๊น จื้อมันว่าป่าม่วง มันมีความเจริญ บ่ว่าจะเป๋นตางด้านวัตถุ วัดวาอารามอะ มันผ่านวัดดูเหมือนอัมพวันเนี่ย ตางในปู๊นน่ะ ปี้น้องต้านผู้ฟัง มันมีก๋านปรับปรุง มีทัศนียภาพตี้สวยงาม แต่ละตี้แต่ละแห่ง เป๋นรีสอร์ท เป๋นตี้ท่องเที่ยว ตี้ไปวันนั้นนี่น่าจะเป๋นรีสอร์ท จ๋ำจื้อบ่ได้ เปิ้นก็มาขอ แล้วก็มาถามว่า เต้าใดวะ ไปฮ้องขวัญงานแต่งหื้อเปิ้น เปิ้นมาถามว่าเต้าใด ไลน์มาก่อน เฮาบ่ตอบ มาเถิงบ้านมาถาม ก็เลยตอบไปว่า ของอย่างอี้มาถามอย่างอี้มันบ่ได้ มันบ่ดี เปิ้นบ่ดีถาม เต้าใด หรือจะใส่นักหรือว่าน้อยเนี่ย มันอยู่ตี้ฐานะของเฮา มีนักใส่นัก มีน้อยใส่น้อย อี้เนาะ ป้อมาว่าหยัง เฮาจะไปก๋ำหนดกฎเกณฑ์ว่าต้องเต้าอั้นเต้าอี้ เกิดคนตี้เปิ้นบ่มี เปิ้นก็ใค่เยียะใค่ทำลูก แล้วมันเป๋นฮีตเฮา เป๋นประเพณีอะ ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นตึงสั่งนักสั่งหนาว่าบ่ดีเอาไปหากิ๋นเนี่ย ก็แล้วแต่เต๊อะเนาะ ก็ไป ก็ปรากฏว่าก็มีคนประมาณ 30 กว่าคนเนี่ย ปี้น้องต้านผู้ฟัง ในหั้นน่ะ ตี้น่าตกใจ๋ก็คือว่ามันเป๋นอะไรทำไมหมด เป๋นคนไทยตังภาคใต้ภาคกลางหมด ปี้น้องต้านผู้ฟัง มีคนเมืองสักคนน่ะ มีเฮาคนเดียวเป๋นคนเมืองไปอะ แล้วจะไปเรียกขวัญแต่งงานวะ ฮ้องขวัญแต่งงานเนาะ บ้า เจ้าบ่าวเจ้าสาวก็เป๋นคนไทยหมด ก็เลย กูอย่างเงี้ยจะใดนะ มันจะฮู้เรื่องไว้เนาะ ก็เลยบอกว่า เออ ฮู้เรื่อง บ่ฮู้เรื่องก็อดใจ๋ฟังไปเต๊อะเนาะ หามาแล้ว อี้เนาะ เออ อดใจ๋ฟังจ๋นจบเต๊อะ จะใจ๊เวลาประมาณเกิ่งชั่วโมงอี้เนาะ เสร็จแล้วเปิ้นก็มาส่งตี้บ้าน มาส่งตี้บ้านแล้ววันนั้นก็ไปต่อแถม ไปต่อแถม ตกแถมวัน จะต้องเตรียมตั๋วเดินทางลงกรุงเทพ ก่อนตี้จะไปกรุงเทพ ไปกรุงเทพในวันตี้ ไปวันตี้ 19 เมื่อเจ๊า ก่อนจะเถิงวันตี้ 19 วันตี้ 17 ไปเรียกขวัญแต่งงาน วันตี้ 18 ก็ไปลำปูน ลำปูน โดยมีบริษัทนึ่ง เปิ้นจะแป๋งบ้านอยู่ ไปหาใผก็บ่เต็มใจ๋วะ ตี้บ่เต็มใจ๋นี่เพราะว่าเปิ้นแป๋งบ้านมาหลายหลังละ แล้วก็มันเหมือนป้อหนาน ป้อหลวงสว่างธรรมนี่ลูก มาขอจ๋นได้จ๋นเป๋น ปี้น้องต้านผู้ฟัง ทีแรกปฏิเสธละ บ่ยอม จะเอาเต้าใดอย่างอั้นอย่างอี้ มันเหมือนกับว่าเฮานี่เล่นตั๋ว ใค่ฮ้องก้าตั๋วนักๆ เงี้ย ฟังแล้วบ่ใค่ม่วนเนาะ ก็เลยนั่นๆ ไปก็ไป ต๋ามใจ๋เต๊อะเนาะ บ่ได้บักว่าเต้าอั้นเต้าอี้ คือถ้าเฮากำหนดกฎเกณฑ์ไป บางคนเปิ้นใค่อยากหื้อทำเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้มันเป๋นสิ่งตี้เผยแผ่ มันเป๋นสิ่งตี้เฮาจะต้องมีก๋านหื้อก๋านสืบทอด รุ่นต่อๆ ไปเนี่ย หลังจากเฮาเนี่ย เขาก็จะต้องทำ เปิ้นฮ้องว่าฮีตฮอยประเพณี อย่างในกรณีลงเสาเอก ยกเสาเอกเสาโทเนี่ย ก็จะต้องมีก๋านสืบทอดกั๋น เหมือนเขาสืบทอดต๋ำฮามาเนี่ย แต่ละต๋ำฮาเนี่ยมันก็บ่ใค่เหมือนกั๋นเนาะ ปี้น้องต้านผู้ฟัง บางป้ออาจ๋ารย์เปิ้นก็ทำแบบนึ่ง แล้วตางป้อหลวงนี่ก็ทำไปต๋ามตี้เฮาได้ฮ่ำได้เฮียนมา หลายอาจ๋ารย์เอามาผสมผสานกั๋น ก็ปรากฏว่าตี้ไปทำมานั้นก็บังเกิดความรุ่งเรือง อยู่เย็นเป๋นสุข อยู่ดีสบายเหมือนกั๋น ก็ได้ทำเกี่ยวกับเรื่องนี้มาตั้งแต่ปี๋ 2521 22 หลายสิบปี๋ บางผู้บางต้านนี่ ปอเป๋นศาสตราจารย์ไปละ มีคนตี้เคารพนับถือกั๋น แต่ก่อนก็ฮ้องป้อหนาน ป้อหนานน่ะ บ่าเดี่ยวนี้ไปฮ้องป้อหนาน ป้อหนานบ่ได้แล้ว เพราะเปิ้นเป๋นศาสตราจารย์ไปแล้ว เฮาเป๋นศาสตราจารย์แล้ว ทางด้านประเพณีวัฒนธรรมล้านนานะ ก็เลยว่า เอ้า ต้านศาสดาไอ้เนาะ ตี้จริงมันศาสตราจารย์นั่นแหละ มันไปหาว่าเป๋นศาสตราจารย์หรอก เนี่ย ศิษย์ต่างครูอาจ๋ารย์ต่างวัดเนาะ อันนี้ก็มาอู้หื้อฟัง ไปละปูนวันตี้ 18 วันตี้ 19 ต๋อนเจ๊าก็ลงกรุงเทพฯ ไปร่วมงานประชุมเพลิงศพของญาติ เป๋นเสมือนญาติ ตี้วัดบึงทองหลาง เขตคลองจั่น บางกะปิ ขากลับปี้น้องต้านผู้ฟัง ก็เป๋นตี้ดูเครื่องบิน เป๋นว่าเครื่องบินเนี่ย มาถามเขาเนาะ ว่ามันหยังมาจ๊าแต๊จ๊าว่าเนาะ ตี้จริงเฮาต้องปิ๊กเจียงใหม่นี่ 2 ทุ่ม แต่มันเลทไปอะ ปี้น้องต้านผู้ฟัง ได้ขึ้นเครื่องประมาณ 3 ทุ่ม 45 แล้ว จะ 4 ทุ่มละ จะ 10 โมงเมื่อคืนละ เปื้อมาเถิงบ้านเฮา มาเถิงบ้านตั๋วเก่า ก็เตี้ยงคืนน่ะ ปี้น้องต้านผู้ฟัง โต๊ะ เออ แล้วเฮาก็มาถามคนตี้เปิ้นเกยเนาะ เปิ้นฮู้ ว่ามันจะได้อั้นล้ำเหลือไหนอะ โอ้ มันก็อั้นก่ะ เครื่องบินลำเดียว เอาเจียงใหม่ไปภูเก็ตนี่เนาะ ฮับคนจากภูเก็ตมากรุงเทพฯ ในเวลานั้นน่ะ แล้วก็ฮับจากกรุงเทพฯ มาเจียงใหม่ มันก็ต้องเลทเวลาก่ะ มันวนกั๋นไปวนกั๋นมาอยู่อั้นน่ะ เครื่องบินลำเดียวอะ บ่ได้ยั้ง โอ้ คนตี้มากึ๊ดสร้างเครื่องบินเนี่ย มาเก่งแต๊เก่งหวายเนาะ อันนี้ก็มาอู้มาเล่าหื้อฟัง ปี้น้องต้านผู้ฟัง แล้วก็สิ่งตี้ไปฮู้ไปหันเป๋นประเพณีแถมแบบนึ่ง ตี้กรุงเทพฯ ดูมันง่าย ปี้น้องต้านผู้ฟัง ถ้าเป๋นตางบ้านเฮาทำอย่างอั้นนี่บ่ได้อะ โอ้ เขาเถิงจะอู้กั๋นมอกปี๋นี่ยังบ่ฮู้แล้วฮู้หายเตื้อเนาะ ว่ามันบ่ดีงั้นอย่างอี้นะ คนตางบ้านตางเหนือเฮาเนี่ย ชอบแหม ชอบเพิ่ม บางทีในต๋ำราเปิ้นบ่ใจ้มี มาเพิ่ม หลายๆ อันหลายๆ อย่าง ปี้น้องต้านผู้ฟัง อย่างโขงจะต๋านี่อย่างเดียวกั๋น เพิ่ม กึ๊ดว่าอันใดมันเหมาะสม อันใดมันดีเปิง มันเปิงเอาใส่ก็เอาใส่เอี้ย บ่คำนึงเถิงว่าละอ่อนเขาก่ำลังผ่อ ก่ำลังศึกษา ว่าฮีตฮอยประเพณีวัฒนธรรมตางล้านนา โดยเฉพาะก๋านแต่งงานก็ดี ก๋านทำบุญขึ้นบ้านใหม่ มีโขงจะต๋า มีอย่างตังหลายเหล่านี้ เปิ้นทำกั๋นอย่างใด สะตงเต้าตังสี่มีหยังพ่อง ทำอย่างใดลักษณะของมันอะ แล้วสะตงถอนมันเป๋นจะไดว่าต้องถอน หลายๆ ตี้หลายแห่ง ปี้น้องต้านผู้ฟัง ไปแหมของเปิ้น ไปแหมของเปิ้น อย่างสะตงถอนเนี่ย บางตี้ใส่ผักตุง ใส่หมูบ่ อันนี้เอามาอู้ฟังบ่ได้นะ ปี้น้องต้านผู้ฟัง บ่ได้ว่าใผ เพราะฉะนั้นนะ อย่างหลายๆ อย่าง เฮาควรจะจ้วยกั๋นอนุรักษ์เปื้อหื้อมันเป๋นแบบ เวลาใผไปหัน เออ เปิ้นทำอันนั้นโลด แล้วพยายามรณรงค์หื้อมันเหมือนกั๋น บ่ใจ้ว่าตางปุ้นทำหำอย่าง ตางเพศทำหำอย่างเนี่ย ในเขตพื้นตี้เดียวกั๋นแต๊ๆ ทำไปคนอย่างคนอันเนี่ย บ่ใจ้ เพราะฉะนั้นเฮาต้องยอมฮับแล้วก็ส่งเสริมคนตี้เปิ้นมีความเสียสละ เปิ้นมีน้ำใจ๋ เปิ้นมีความสนใจ๋ในด้านนี้ ก็ต้องส่งเสริมเปิ้น เพราะในอนาคตวันตางหน้ามันจะมีละ ปี้น้องต้านผู้ฟัง ถ้ามีใผสืบใผต๋ามมันมีละ เฮาจะสังเกตจากวัดเนี่ยเป๋นต้น สิ่งตังหลายเหล่านี้มันเริ่มมาจากวัดเนาะ ปี้น้องต้านผู้ฟัง บางผู้บางต้านถือว่ามันบ่ใจ้กิจของตุ๊ของพระ บ่ใจ้กิจของสงฆ์โล ถูกต้องอะ ในวินัยมันมี ในศีลธรรมอะหยังตังหลายเหล่านี้ มันก็มี เปิ้นได้กำหนดไว้อย่างนี้ แต่เถระครูบาอาจ๋ารย์ในสมัยก่อนเนี่ย ตี้เปิ้นฮ้องครูบา ครูบาเนี่ย สมัยก่อนนี่ ก่อนตี้จะได้บวชนี่นะ ปี้น้องต้านผู้ฟัง ต้องอ่านตั๋วเมืองได้ ต้องท่องทำวัตรเย็นทำวัตรเจ๊าได้ ต้องท่องอานิสงส์บทได้ ต้องเตศน์ธรรมอานิสงส์บทได้ ต้องเขียนตั๋วเมืองได้ ถ้าเฮาบ่หื้อความสนใจ๋มัน ครูบาอาจ๋ารย์เปิ้นจะบอก เวลามึงสึกออกไปอะ เปิ้นจะบอกว่าก๋นหัวเฮาเจ็บ ถามอะหยังก็บ่ฮู้สักอย่าง วันเสียวันใดอะบ่ฮู้ สตวงสงเคราะห์เปิ้นแป๋งจะใด เปิ้นดาเครื่องอะหยังก็บ่ฮู้ โอ้ บ่ายนี้บวชเอาหัว ก๋นหัวเจ็บ เนี่ย เปิ้นด่าหัว เพราะฉะนั้นสิ่งตังหลายเหล่านี้มันจะสืบทอดมาจากตางวัดนะ มาจากวัดหมด และในสมัยก่อนนั้น โฮงเฮียนนี่อยู่กับวัดเนาะ มาสมัยป้อหลวงนี่ ยังมีโฮงเฮียนแล้วนะ โฮงเฮียนย้ายไปตี้ แต่ก็อ้างจื้อวัดอยู่ อาจจะโฮงเฮียนวัดร่องอ้อ โฮงเฮียนวัดป่าคอย มีหลายตี้หลายตางตี้ เปิ้นมีหลายวัด แล้วก็ย้ายโฮงเฮียนไปอยู่ไก๋ๆ เปิ้นก็ตั้งจื้อโฮงเฮียนของเปิ้น ใจ๊จื้อของหมู่บ้านเลย อี้เป๋นต้น เพราะฉะนั้นเฮามาอู้เถิงฮีตฮอยประเพณีกับพุทธศาสนาเนี่ย มันเกี่ยวโยงกั๋น ปี้น้องต้านผู้ฟัง แม้แต่ในสมัยพุทธกาลเนี่ย เปิ้นยังอนุโลมหื้อ เป๋นจาใดเถิงอนุโลมอะ เพราะว่าคนในสมัยพุทธกาลหรือก่อนพุทธกาลนั้นมันเป๋นพราหมณ์ลูก ปี้น้องต้านผู้ฟัง แม้แต่พระพุทธเจ้าเนี่ยก็เป๋นพราหมณ์นะ ถ้าเข้ามาบวชเนี่ย นะ เถิงได้สำเร็จเป๋นอรหันต์ เป๋นพระพุทธเจ้าเนี่ย เป๋นครูเอกของโลก เปิ้นก็อนุโลมหื้อเกี่ยวกับวัฒนธรรมประเพณีเนี่ย เพราะฉะนั้นเมื่อมีก๋านอนุโลม เฮาก็จะไปทำหื้อมันเลยเถิดนะ จะไปแสวงหาประโยชน์ จะไปทำความบ่ดีบ่งามหื้อมันเสื่อม ในยุคปัจจุบันเนี่ย ตี้มันมีเทคโนโลยี สังคมเจริญ มีก๋านศึกษานักขึ้นเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายมันก็เลยเสื่อม เพราะคนเฮาเนี่ยพัฒนาเกินไป เอาไปประยุกต์ เอาไปหากิ๋นระยะไปเลย ของดีเลยก๋ายเป๋นของบ่ดี เลยมีความเสื่อมเนี่ยเกิดขึ้นกับสิ่งนั้นๆ สมัยโบราณเนี่ย ปี้น้องต้านผู้ฟัง เต้าตี้เฮาได้ไปคลุกคลีกับเฒ่าคนแก่ ต้านผู้ฮู้ตังหลาย ป้อน้อยป้อหนาเนี่ย เปิ้นจะบอกว่าในสมัยก่อนน่ะ ขนาดว่าแป๋งเตียนแล้วไปปักบนเซิงตะกอนนี่นะ มืดฟ้าบดฝนนะ ปี้น้องต้านผู้ฟัง ในยุคนั้นน่ะ ในยุคตี้มนต์มหินเนี่ย เป่า เสกคาถาเป่ามหินเนี่ย ก้อนหินหมอก ก้อนลูกกุยเฮาเนี่ย เสกคาถาเป่า แล้วโจ้งลงน้ำ มันฟูอะ ปี้น้องต้านผู้ฟัง มันบ่จ๋มอะ อันในสมัยนั้นป้อหลวงก็บ่หัน แต่ว่าป้อน้อยป้อหนานเปิ้นอู้หื้อ สมัยก่อนเนี่ยป้อหลวงก็บ่เกยเจื้อเรื่องอะหยังตังหลายเหล่านี้ แต่ต่อมาเนี่ยเฮาได้ไปคลุกคลีกับป้อน้อยป้อหนาน กับครูบาอาจ๋ารย์เนี่ย เฮาเถิงเจื้อมาพ่อง เจื้อมาพ่อง แล้วก็มาค้นหาด้วยตนเอง เรียกว่าหาความจริงด้วยตนเอง ว่านั้นมันดีแต๊บ่ดีแต๊ ในสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นอู้ฟังนะ ขนาดว่าระลึกนึกเถิงคาถาตี้เปิ้นเฮียนมาเนี่ย อ้าปากนี่เป๋นไฟออกเลยนะ เฮาก็บ่เกยหัน แต่เปิ้นอู้ฟัง ในสมัยตี้ปี๋ 2514 เวลาเปิ้นจะตัดเคราะห์ตัดกรรมเนี่ย บ่ใจ้ตัดกรรมตี้เฮากระทำนะ ตัดเคราะห์ ตัดอุบัติภัย ตัดอะหยังตังหลายเนี่ย กรรมตี้เฮาบ่ได้กระทำ แต่เฮาไปปะเอาของเปิ้นเนี่ย เปิ้นจะตัด เปิ้นจะเอาไม้เนี่ย ปี้น้องต้านผู้ฟัง ไม้ไผ่เนี่ยนะ เปิ้นจะปาเฮาเข้าโคเข้าป่าปู้นเน่อ แล้วก็ไปตัดเอาไม้ไผ่เนี่ย มาตั้งขึ้น สุดเก๊าสุดป๋าย แป๋งอย่างแฮ้วนี่ คือเฮาไปอยู่ตังหลายนึ่ง เตรียมผ้าถ่ายไว้เหีย ไปอยู่ตังหลายปู้น ตังโคตังคุ้ม มันก็จะว่ากำของเปิ้น เสร็จเรียบร้อย มันก็จะดึงไม้น่ะมายังแฮ้วงัวเนี่ย ปี้น้องต้านผู้ฟังใผเกยหันแฮ้วพ่อง แฮ้วตี้เปิ้นเอาล่ามงัวต๋ามก๋างต้งก๋างนา ต๋ามในสวนน่ะ อย่างนั้นน่ะ เอาไปท่องกำของเปิ้น เสร็จแล้วเปิ้นก็ดึงเอาแฮ้วลงมา ต่ำตี้สุดอะ เพื่อเฮารอด เฮาก๋านข้ามรอดไปตางหน้าเปิ้น เปิ้นก็พรมน้ำขมิ้นส้มป่อยหื้อเฮา เปิ้นฮ้องว่าตัดเคราะห์ รวมไปเถิงตัดพรหม ตัดภัย ตัดผี ตัดสาง ตัดอุบาทว์ ตัดคึด ตัดอะหยังตี้มันเกิดขึ้นกับตั๋วเฮา เมื่อเฮารอดป๊นไปแล้ว ปี้น้องต้านผู้ฟัง เปิ้นจะหื้อถ่ายผ้า ถ่ายผ้าเสร็จเรียบร้อย เปิ้นก็จะเพาะปะพรมน้ำมนต์ เอาน้ำปะพรมน้ำมนต์ในสมัยก่อนนี่ เปิ้นก็เอาใบเป้า ใบหนาด ใบอะหยังตี้มีต๋ามในป่านะ มีเอาใบผักไคร้มันน่ะ ป้อหลวงเกยหัน พรมน้ำมนต์เน่อ จ๋นเฮาจุ่มตึงเนื้อตึงตั๋วเฮา แล้วเปิ้นก็ป่อยเฮาปิ๊ก อันนี้คือในสมัยเมื่อปี๋ 2513-14 นะ แต่ต่อมามันมีก๋านพัฒนา ปี้น้องต้านผู้ฟัง ไก๋ขึ้น ไก๋ขึ้น พัฒนาไปนักเข้า นักเข้า นักเข้า เวลามันล่วงเลยมานะ ก็เลยทำหื้อตันยุคตันสมัย สถานตี้หลายๆ แห่ง ปี้น้องต้านผู้ฟัง ในสมัยก่อน เมื่อปี๋ 2513-14 เนี่ย ป้อหลวงไปนะ จะไปกู้ตี้ ตี้เฮาคิดว่า เออ ต๋อนนั้นน่ะ มีคนดี มีป้อน้อยป้อหนาน มีครูบาอาจ๋ารย์ เปิ้นมีความฮู้หลากหลาย หลากหลาย และเป๋นคนตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ บ่หันแก่ได้ บ่หันแก่ได้ เฮาจะพิสูจน์ได้ว่ายังมีป้อลุงคนนึ่ง เปิ้นเป๋นป้อฮ้องป้อเลี้ยง ป้อเลี้ยงน่ะ คนตี้มีกระท่องกระถาไปจ้วยคนใต้ คนตางใต้ตางเหนือนะ ตางบ้านนี่เปิ้นจะฮ้องป้อเลี้ยง ถ้าเป๋นปี้น้องคนงิ้วคนไต อย่างตางแม่ฮ่องสอนนี่เปิ้นจะฮ้องป้อหลง ถ้าเป๋นแม่ญิงเปิ้นก็จะฮ้องแม่หลง คนคนเนี้ยเปิ้นจะถือศีลเน่อ ไปจ้วยเหลือคนกู้หนกู้แห่ง ไปมนต์น้ำหื้อพ่องเยียะอะหยังหื้อสะปะสะเปด ต๋ามวิถีของเปิ้นอะ เปิ้นฮ้องว่าป้อเลี้ยง ปูเลยกา เขี้ยวเสือกา นี่ตึงบ่ละในถุง ปะใผดิ้นขวัดขวัดเจ็บต๊อง จกปูเลยมาฝนแล้วโลด ใส่น้ำหื้อกิ๋น มนต์น้ำน้อยๆ อะ ในยุคนั้นสมัยนั้นน่ะ แต่ต่อมาปี้น้องต้านผู้ฟัง ป้อหลวงพยายามไปหลายตี้ ตี้เฮาเกยไป โอ้ มันมีก๋านเปลี่ยนแปลง มีก๋านพัฒนาไปไก๋ตี้สุด รุดหน้า แทบจะเหมือนเก่าเลยนะ มีก๋านเปลี่ยนแปลงไปเป๋น 100% อะ เฮาก็เลยมากึ๊ดว่า เออ สิ่งศักดิ์สิทธิ์มันคงจะหนี มันอยู่ม่วนเนาะ เพราะมันชอบอยู่ตี้สงัดสงัด บ่าเดี่ยวมันบ่ใค่สงัดไปละ ตี้ไหนตี้ไหนตี้มันเงียบ มันก็มาเงียบละ ปี้น้องต้านผู้ฟัง มันสมกับกำต๋ำนานตี้ว่าผ่อเน่อในวันหน้านะ ถ้ำดอยน้ำตกในป่าเขาลำเนาไพรตี้เฮากั๋วขนาดตี้มันเยือกมันเย็นนี่นะ จะเป๋นตี้เอี่ยวตี้จุมของคนตังหลาย มีแต๊เลย ปี้น้องต้านผู้ฟังนะ เพราะฉะนั้นสิ่งตังหลายตี้เฮาว่ามันศักดิ์สิทธิ์เนี่ย มันก็เสื่อมไป เพราะคนเอาไปเยียะไปเลย วันนี้เป๋นวันพัด หรือวันพฤหัสบดีตี้ 23 มีนาคม 2566 ขึ้น 2 ค่ำ เดือน 7 เหนือ เปิ้นว่ามันเป๋นวันเสียประจ๋ำเดือนว่ะ วันเสีย วันเสียประจ๋ำเดือน ปี้น้องต้านผู้ฟัง เวลาเปิ้นไปสมัคร สส ไปสมัคร สจ ไปสมัครผู้แทนอะหยังหมู่เนี่ย ไปเป๋นตั๋วแทน สมัคร สท สมัครอะหยังก็แล้วแต่ เปิ้นจะพิมพ์การ์ดนามบัตรเนาะ ตางหลังมันจะเป๋น เปิ้นจะเขียนว่าวันเสียประจ๋ำเดือน พร้อมกับยามห้าต๋าน่ะ ถ้าใผมีเก็บไว้ เพราะว่าสมัยหน้ามันจะบ่มีละ สมัยต่อไปน่ะ มันจะหาย คนตังหลายนี่บ่ใค่ถือซ้ำอะ วันเสียนี่นะ แต่ว่าคนเหนือเฮาเนี่ย คนเฒ่าคนแก่ ปู่อุ๊ยแม่อุ๊ยยังยึดอยู่ ยึดถือ วันนี้วันเสียมันยะหยังเนี่ย เกี่ยวกับเรื่องนี้เกยไปปรึกษาถามต้านผู้ฮู้หลายคน โอ้ ถ้าไปถืออย่างอั้นไปได้กิ๋นหยังแล้ววะ บ่ได้กิ๋นได้ตานวะ ตุ๊เจ้าก็บ่ได้กิ๋นหยังวะ ถ้าใค่ฮู้ว่ามันจะดีบ่ดีก็ลองไปตานกั๋น เข้าสักขันกับวันเสีย ฟังเปิ้นจะว่าจาใด ถ้าว่า โอ้ วันนี้วันเสียบ่ตานเน่อ ไปมาตานเนี่ย เปิ้นก็บ่ได้กิ๋นหยัง เพราะฉะนั้นมาอยู่ตี้ใจ๋ของเฮา ปี้น้องต้านผู้ฟัง จะดีจะฮ้ายนี่อยู่ตี้ตั๋วของเฮา วันนี้ก็จะมาอู้เถิงวันเสียหื้อฟัง เดือนเกี๋ยง เดือน 5 เดือน 9 โบราณอาจ๋ารย์เปิ้นบอกว่าเสียวาติดกับวันจั๋นทร์ เดือนยี่ เดือน 6 เดือน 10 ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่าเสียวันอังคารวันเดียว เดือน 3 เดือน 7 เดือน 11 ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่าเสียวันเสาร์กับวันพฤหัส เดือน 4 เดือน 8 เดือน 12 ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า เออ อันนี้เสียวันศุกร์กับวันพุธ ถ้าใผท่องจ๋ำได้ก็ว่ากั๋นไป เวยเกี๋ยง 5 9 เสียติดกับจั๋นทร์เนี่ย ยี่ 6 10 เสียวันอังคารวันเดียว 3 7 11 เสียเสาร์กับหัส 4 8 12 เสียศุกร์กับพุธนะ ว่าไว้เว้ย แต่มันมีแหมอันนึ่งก็คือวันต้องห้าม ตั้งศาลพระภูมิ ตั้งศาลพระพรหม ตั้งศาลเจ้าตี้ มันมีวันต้องห้าม มีวันดีและมีวันเสีย และมีวันต้องห้าม วันต้องห้ามดังนี้ เดือนเกี๋ยง เดือน 5 เดือน 9 วันต้องห้ามตั้งศาลพระภูมิ และก็ศาลเจ้าตี้ ศาลพระพรหม ในเดือนเกี๋ยง เดือน 5 เดือน 9 นี้ วันต้องห้ามก็คือวันพฤหัสกับวันเสาร์ เดือนยี่ เดือน 6 เดือน 10 วันต้องห้ามตั้งศาลพระภูมิ ศาลเจ้าตี้ ศาลพระพรหม คือวันพุธกับวันศุกร์ เดือน 3 เดือน 7 เดือน 11 วันต้องห้ามตั้งศาลเจ้าตี้ ตั้งศาลพระภูมิ ตั้งศาลพระพรหม ก็คือวันอังคาร เดือน 4 เดือน 8 เดือน 12 วันต้องห้ามตั้งศาลเจ้าตี้ ศาลพระภูมิ ศาลพระพรหม ก็คือวันจันทร์ เนี่ย ปี้น้องต้านผู้ฟัง จดตันบ่ตันบ่ฮู้ เนี่ย บางผู้บางต้านมันก็ยังถืออยู่นะ ถ้าวันเสียนี่ตึงบ่เยียะหยังสักอย่างอะ แต่ถ้าบ่ใจ้วันเสียนี่เต้าใดเต้ากั๋น แต่หลายๆ ผู้หลายท่านบ่ใค่สนใจ๋ละ ทั้งๆ นี่วันนี้วันพระวันศีลแต๊ๆ โอ้ย สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าวันไหนวันพระวันศีลเนี่ย เปิ้นจะหยุดก๋านหยุดงานหมดอะ บ่เยียะหยังละ วันกาปี้น้อง อันนี้บ่ใจ้อวดเปิ้นนะ ปี้น้องคนไตเนี่ย ปี้น้องตี้มาเยียะก๋านบ้านเฮา ปี้น้องต่างประเทศเนี่ย ตี้มาอยู่บ้านเฮา บ่ว่าจะเป๋นพม่า บ่ว่าจะเป๋นไตใหญ่ไตน้อยน่ะ สมมุติวันนี้วันพระนี่นะ ปี้น้องต้านผู้ฟัง เฮามาลักสังเกตผ่อเนี่ย โห แมงมัน มันออก เตียวต๋ามป่าบ้านเขาน่ะ แมงมันนะ โห เต็มป่าบ้านเขาอะ ดุมๆ ดำๆ มันเตียวอะ เขาอยู่ตันโม่งแมงมันพอดีอะ เฮาว่า โอ้ หมู่เฮาบ่กิ๋นกั๋นกะนี่ แมงมันบ่ฮู้จักกา เพราะหั้นนะ โอ้ นักขนาดเลย จับตังใบไม้ใบหยังเนี่ย ออกโค้งมันมีหั้นน่ะ หลายฮูตวยกั๋น กิ๋นกา เฮามักขนาดว่า โอ้ แล้วเนี่ยบ่เก็บอะ เก็บบ่ได้ครับ วันนี้วันพระว่ะ เนี่ยเปิ้นถือ ปี้น้องต้านผู้ฟัง จากเจียงใหม่เฮาเนี่ยลงไปป๊นแม่แตงไปหน้อยเดียว เขตเจียงดาวเนี่ย ถ้าวันพระเนี่ยเปิ้นบ่เยียะก๋านละ หยุดหมด ในบ้านเฮาก็มีละ มีปี้น้องคนไต ปี้น้องต่างประเทศตี้มาอยู่บ้านเฮาเยียะก๋านทำงานฮับจ้าง ถ้าวันพระนี่เปิ้นจะหยุดหมด มันยึดถือต๋ามฮีตต๋ามฮอยของเปิ้น ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้ต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ กำว่าวัฒนธรรมประเพณีเนี่ย โดยเฉพาะ มันใก้จะเถิงสงกรานต์ปี๋ใหม่ละ โดยปกติแล้วล้านนาตางเหนือเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะยึดเอาเดือนเมษาเนี่ยเป๋นเดือนแรก บ่ใจ้มกรานะ ปี๋ พ.ศ. มันจะเปลี่ยนก็คือเดือนเมษาเนี่ย จื้อว่าเป๋นปี๋ใหม่ของคนเมืองเหนือ คนล้านนา เนาะ ในสมัยก่อนตี้เฮาเป๋นละอ่อน สมมุติวันพูกจะเป๋นวันจะขานล่อง วันเนี้ยเผี้ยวบ้านเผี้ยวจองลูก ปี้น้องต้านผู้ฟัง ขี้เยียะขี้โก๋งก้าหยังหยังเนี่ย เผี้ยวเผี้ยว พอเมื่อเจ๊าตี๋ 4 ตี๋ 5 เนี่ย เปิ้นจะมีก๋านดังไฟกั๋นน่ะ นะ ตี้เปิ้นเผี้ยวเมื่อวันตี้ 12 นั่นแหละ วันตี้ 13 ต๋อนเจ๊า และในช่วงเตี้ยงคืนของคืนวันตี้ 12 เถิง 13 ก็จะมีก๋านตี๋กะโหลกกะลา ปี้น้องต้านผู้ฟัง จิสะโปก จิบอกไฟ ยิงสีนาฏโลก ในยุคสมัยนั้น เปิ้นฮ้องว่าไล่สังขาร เพราะว่าวันตี้ 13 เตี้ยงคืนเป๋นต้นไปสังขารล่องละ ในยุคนั้นน่ะ เขาจะถือเอาเมษาเนี่ย เป๋นก๋านเปลี่ยนปี๋ใหม่นะ อายุของคนเฮาอย่างเดียวกั๋น ปี้น้องต้านผู้ฟัง บางผู้บางต้านก็ยึดติดเอาเดือนเกิด บางผู้บางต้านก็ยึดติดเอาเดือนเมษาซึ่งเป๋นปี๋ใหม่ ว่าอายุห้อยต้องเคลื่อนย้ายไป อี้เป๋นต้น เนี่ย สิ่งตังหลายเหล่านี้เฮาก็ต้องอู้ลูกหลานฟังอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่อู้ เฮาดักแหฮู้คนเดียว ท้ายตี้สุดประเพณีวัฒนธรรมเฮามันจะหาย มันจะหาย เพราะเฮาว่ากั๋นบ่ได้อะ เขียนตั๋วหนังสือตั๋วบ่เล่น เฮาฮักวัฒนธรรมประเพณี ฮักอย่างใดของมันอะ เมาเหล้าเตียวป้อมมันหั้นน่ะ เออ แล้วมากำน้ำขมิ้นส้มป่อยอะ เออ เอาดอกจอมหมูเสื้ออีก ถ้าพระเจ้าปากได้นะ มันจะยื้อวัดหัวนะ นี่เปิ้นปากบ่ได้ บ่ได้นะ เนี่ย เฮาต้องจ้วยกั๋นฮักษาไว้ ในวันสำคัญของคนล้านนาเฮาก็คือปี๋ใหม่เมืองเนี่ย นะ ทุกบ้านก็จะมีก๋านผัดเผ้วบ้าน ซักผ้าซักครัว ซักผ้าห่มสาลีตี้นอน ออกตากแดด บุบกั๋นบึ้งๆ บ้างๆ อะ บุบผ้าห่มสาลีนะ ในสมัยก่อน อย่างวันเนานี่ ช่วงเจ๊าจะมีก๋านแต่งดา ช่วงบ่ายก็จะไปขนทรายเข้าวัด ต๋อนเจ๊าของวันพญาวันก็จะมีก๋านนำเอาจ้อเอาตุงอะ เอาสวยข้าวตอกดอกไม้ ปัจจัยต๋ามก๋ำลังของใผของมัน น้ำอบน้ำหอม ไปทำบุญตานก๋องเจดีย์ทราย ไปทำบุญตักบาตร ฟังเตสน์ฟังธรรมโลด พี่น้องต้านผู้ฟัง เปิ้นจะฟังธรรมอานิสงส์ปี๋ใหม่ ฟังเอาหยังอะ ฟังเอาอานิสงส์ ครูบาอาจ๋ารย์ป้อน้อยป้อหนาน ต้านผู้ฮู้เปิ้นกล่าวว่า ถ้าผู้ใดตั้งจิตตั้งใจ๋ตี้แน่วแน่ด้วยสติของตั๋วเก่า ด้วยจิตสำนึกของตั๋วเก่า ตั้งจิตอธิษฐานในวันตี้เปิ้นว่าพญาวัน พญาวันน่ะ จักมีอายุมั่นยืนยาวอยู่ดีมีสุข โบราณอาจ๋ารย์เปิ้นกล่าวไว้อย่างนั้น นอกจากวันพญาวันจะมีกิจกรรมสละสลงพระเจ้าพระธรรม ตานหาปู่ย่าตายาย ผีไตเก่าเน่าเมิน ขกุลมุงเหง้า หรือจิตวิญญาณของสัมภเวสีหยังตังหลายตี้บ่ได้ไปเกิดไปงอก และสิ่งตี้สำคัญตี้สุดตี้เปิ้นยึดปฏิบัติกั๋นคือวันปากปี๋แหมวันนึ่ง วันปากปี๋นั้นก็จะมีก๋านถวายเครื่องบรรณาการเถิงเต๊าจตุโลกบาลตังสี่ ก็จะมีก๋านโอกาสขึ้นเต๊าตังสี่กั๋นทั่วบ้านทั่วเมืองเลย พี่น้องต้านผู้ฟัง ฮ้องว่าถวายเครื่องสังเวย เครื่องบรรณาการเถิงธรณีเจ้าตี้ เตปาฮักตังหลาย โดยเฉพาะเต๊าตังสี่ อันมีเต๊าจตุโลกบาลเนี่ย เป๋นประธาน เป๋นหัวหน้าใหญ่ โดยมีพญาอินตาธิราช ดูแลฮักษานะ ใจ๊หื้อเนี่ย ตังหลายเหล่าเนี่ย มาดูแลฮักษาคุ้มครอง ว่า โอ้ พอเถิงครอบเถิงปี๋ เขาก็ถวายเครื่องบรรณาการมา ก็ต้องดูแลเขาหน่อยเน่อ ก๋านถวายเครื่องบรรณาการคือปู๋จาเต๊าตังสี่เนี่ย พี่น้องต้านผู้ฟัง มันมีสาระและมีความสำคัญ หลายผู้หลายต้าน แป๋งๆ ลาไปวางไว้ฮะ ป่อยปู๋จาไปว่าคนเดียวมันน่ะ เยอะๆ ๆ อยู่นั่นน่ะ ว่าเสร็จแล้วก็นำต้องป่อยพระ พระ พระ มันใส่ยอดตะไดตะไดเปียกสังเสื้อปึ๊บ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  ถ้าหื้อมันถูกต้อง เจ้าบ้านก็ต้องอยู่หั้นน่ะ พี่น้องต้านผู้ฟัง โอ้ ป้ออาจ๋ารย์เปิ้นมาไก๋โลย โอ้ ปานป้อขับรถมาตวยแถมเนี่ย ก็ต้องเยียะมันสมน้ำสมเนื้อ ตั้งสถานตี้ดีๆ จัดโต๊ะจัดหยัง หรือว่าปูจัดอะหยังก็แล้วแต่ หื้อมันดูดีอะ ต้องหื้อเกียรติเถิงคนและผี เตพบุตรเตวดาธรณีเจ้าตี้ ผีบ้านผีเรือนเปิ้นฮู้เปิ้นหันโลด พี่น้องต้านผู้ฟัง โอ้ หมอนี่มันมีความเคารพเลื่อมใสศรัทธา ในสิ่งตี้บรรพบุรุษเปิ้นทำสืบต๋ามกั๋นมา เปิ้นก็จะหื้อโจคหื้อลาภเฮาโลด พี่น้องต้านผู้ฟัง นะ เพราะฉะนั้นเฮาต้องทำด้วยความเจื้อ ความศรัทธา เวลาจะเจื้อหยังก็หื้อเจื้อแต๊ๆ แล้วอย่าไปเจื้อล้ำไปนะ ทำหื้อมันเหมาะสม อันไหนถ้าบ่เจื้อก็บ่ถ้าเจื้อ บ่ถ้าเจื้อ บ่ใจ้ทำไปงั้น นั่นน่ะ หลายๆ คน พี่น้องต้านผู้ฟังมาถาม โอ้ เฮาแป๋งเจ้าตี้นะ แป๋งใหญ่ๆ เนาะ คือโบราณครูบาอาจ๋ารย์เปิ้นบอกว่า ผ้าขาวผืนใหญ่ๆ ของเฮาเนี่ย มันสะอาด มันขาวบริสุทธิ์อยู่แล้ว ถ้าเฮาเอาน้ำหมึกไปแต้มมันเนี่ย ปี้น้องต้านผู้ฟัง มันก็เป๋นฮอย ซักก็บ่ออก ทำหื้อผ้านั้นเปื้อน เหมือนกับผืนแผ่นดินของเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่เย็นเป๋นสุข มีธรณีเจ้าตี้ มีผีหอผีเฮือนดูแลฮักษาอยู่แล้ว โดยเฉพาะคนล้านนาตางเหนือเฮาเนี่ย แต่เฮาบ่แล้วใจ๋ เพราะหันหลายๆ บ้านเปิ้นมีศาลพระภูมิ มีศาลเจ้าตี้ เฮาก็อยากจะมีกับเปิ้นพ่อง เปิ้นฮ้องว่าเอาหมึกมาแต้มในผ้าขาว เพราะฉะนั้นเฮาต้องมาพิจารณาว่า เออ เฮาเยียะเปื้ออะหยัง ถ้าเฮาเยียะเปื้อหื้อเปิ้นดูแลฮักษาเฮา คุ้มครองเฮา ประทานโชคประทานลาภหื้อเฮา หื้อเฮาอยู่ดีมีสุข กำว่าอยู่ดีมีสุขเนี่ยมันว่าง่าย ปี้น้องต้านผู้ฟัง มันว่าง่าย ก็ลองบ่มีสตางค์สักบาทนะ ข้าวมีในหม้อสักเม็ดเนี่ย มันอยู่ดีมีสุขได้บ่ ถ้าเฮาบ่เยียะก๋านทำงานน่ะ ปี้น้องต้านผู้ฟัง กิ๋นละแอ่ว แอ่วละกิ๋นเนี่ย มีกำกึ๊ดหยังสักอย่างอะ ไปแอบหั้นน้อยนี่น้อย บ่กึ๊ดก๋านกึ๊ดงาน บ่กึ๊ดทำมาหากิ๋นหยัง มันจะไปมีหยังจาใด แก้วแหวนเงินทองไปมาจาใด มีอยู่เตื้อนึ่ง อ้อ ร่ำรวย ร่ำรวยเน่อ ตบหัวเฮา เฮาก็มากึ๊ดในใจ๋ เอ๊ะ กูเยียะก๋านทำงานหยัง ตึงวันนี้มีรายได้เต้าใด กิ๋นเต้าใด เดือนนึ่งมันเหลือเต้าใด โอ้ ถ้าจะบ่รวย กึ๊ดในใจ๋ เพราะฉะนั้นปี้น้องต้านผู้ฟัง มันมีอะหยังหลายๆ อย่างตี้ประกอบกั๋น เพราะฉะนั้นถ้าเฮาจะเจื้อหยังหื้อเจื้อแต๊ๆ ถ้าบ่เจื้อก็บ่ต้องเจื้อ ถ้าจะทำหยังก็ทำแต๊ๆ เหมือนกับศาลกาหยังตังหลายเหล่านี้ เฮาต้องปฏิบัติเปิ้น อย่างน้อยๆ 7 วันก็ต้องไปดูแล โอ้ ศาลเจ้าตี้ก็ดี ศาลพระภูมิก็ดี ตี้เฮาตั้งขึ้นมาเนี่ย บางตี้บางแห่งป่อยหื้อปลวกขึ้นไปอยู่ในหั้นเต๋ม มดขึ้นไปแป๋งฮังอยู่ในหั้นเนี่ย ขี้ฝุ่นว่าขี้ดินว่า หม้อดอกแห้งแล้วแห้งแถมอะ น้ำก็บ่เติมสักเตื้อ กวาดก็บ่กวาด ต๋ามฐานศาลเจ้าตี้ ศาลพระภูมิ มีแก่ขี้เยี่ยขยะ เนี่ย เมื่อเฮาทำแล้ว หื้อทำแต๊ๆ ถ้าจะเจื้อหยังก็เจื้อแต๊ๆ แล้วก็ทำด้วยใจ๋ ทำด้วยจิตสำนึก เสร็จแล้วมันก็จะดีขึ้นเอง ปี้น้องต้านผู้ฟัง พระเจ้าว่า นั้นกูก็ทำ อันนี้กูก็ทำ กูทำมา กูยังบ่หันได้ดีสักอย่าง มัน กำว่าได้ดีน่ะ มันจะว่าปุ๊บปั๊บจะได้เลยน่ะ ปี้น้องต้านผู้ฟัง ต้องทำ เมื่อเฮาทำไปแล้วเนี่ย มันจะบังเกิดขึ้นกับใจ๋เฮาก่อน ในตี้สุดนึ่ง เฮาจะอยู่เย็นเป๋นสุข อยู่ดีสบาย บ่เจ็บเป๋นหยัง เคราะห์ภัยอะหยังตังหลายนะ มันตึงมาใก้ มันตึงล่นหนีหมด แต่ต้องทำหื้อถูกต๋ามกรรมพิธีของเปิ้น บ่ใจ้เยียะอย่างเปิ้นนะ หันเปิ้นเยียะก็ใค่เยียะนะ เยียะไปแล้วก็บ่สนใจ๋หยัง ป่อยหื้อเวลามันผ่านไป ผ่านไป เพราะฉะนั้นสิ่งตี้กล่าวมาเนี่ย ปี้น้องต้านผู้ฟังก็จะมาอู้ฟังว่ามันจะใก้เถิงปี๋ใหม่แล้วเน่อ เออ ปี๋ใหม่ปี๋นี้เฮาจะซื้อหยังหื้ออี่ป้อหา ปี๋ใหม่ปี๋นี้เฮาจะซื้อหยังหื้ออี่แม่หา ถ้าเปิ้นยังมีจีวิตอยู่ ในกรณีตี้เปิ้นเถิงแก่มรณกรรม หรือกำโบราณเปิ้นว่ามรณาตนะ ต่อมามาเปลี่ยนแปลงว่าเป๋นมรณะ เฮาจะตานหยังหื้อเปิ้นดีหา สิ่งตี้เฮาตานไปนั้น ปี้น้องต้านผู้ฟัง จะไปกึ๊ดว่า เออ มันเป๋นของตุ๊เจ้า เออ มันเป๋นของผีต๋าย สิ่งตี้เฮาตานไปเนี่ย มันเป๋นของเฮาเนี่ย ปี้น้องต้านผู้ฟัง นาบุญตี้เฮาตานไปนั้นน่ะ มันจะเป๋นกุศลแผ่ไปเถิงเขา สัมปรายภพเนี่ย คนตี้อยู่ในหำภพนึ่งเนี่ย ปี้น้องต้านผู้ฟัง เต้าตี้ได้ยินได้ฟังคนตี้บ่เกยต๋ายมาละ บางผู้บางคนนี่ต๋ายได้ 6-7 วัน บางผู้บางต้านก็ต๋ายได้ 2-3 วัน เอามาเล่าหื้อฟัง เอามาสรุปก็แล้ว มันน่าจะมีแต๊ เพียงแต่เขาไปอู้หื้อฟัง เปิ้นประกาศป่าวหื้อฟัง เออ บ่าเดี่ยวนี้ญาติของนายแก้วนี่เนาะ ก่ำลังทำบุญหาเน่อ เปิ้นประกาศเนาะ เหมือนกับเฮาไปตานก๋วยสลากนั่นก่ะ แค่ว่าได้ยินอย่างเงี้ย ปี้น้องต้านผู้ฟัง ก็ได้บุญแล้ว และสิ่งตี้เฮาจะลืมบ่ได้คือตานหาบรรพบุรุษ วีรบุรุษ ป้อแม่ปู่ย่าต๋ายาย สัมภเวสีอย่างตังหลายเนี่ย สรรพสิ่งตังหลายตี้อยู่ บ่ว่าจะเป๋นสี่ตี๋นสองตี๋น ตี้หาตี๋นบ่ได้ ตี้เฮาได้เยียะได้ทำอะหยังก็แล้วแต่ ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดีอะ ปี้น้องต้านผู้ฟัง เตวบุตรเตวดา ผีบ้านผีจอง ผีหอผีเฮือน ถ้าเฮาไปทำตี้วัด อธิษฐานตี้วัด ธรณีเจ้าตี้ของวัด เขยเสี้ยววัด เปิ้นฮู้เนาะ และกำเดียวป้ออาจ๋ารย์เปิ้นจะมาโอกาสละ ถ้าเถิงเวลาเหมือนเฮาไปทำบุญตักบาตรเนี่ย ก่อนตี้เปิ้นจะแวนตานโอกาส เปิ้นจะป่าวเตวดาลูก ปี้น้องต้านผู้ฟัง ป่าวหื้อเตวดาฮู้ ว่าบัดนี้ข้าเจ้าตังหลาย ถ้ามีหลายคน เปิ้นก็จะว่ารวมๆ ไป มูลศรัทธานะ และศรัทธาข้าเจ้าตังหลายอะ ถ้ามันหลายคน ถ้ามันหลายคน เปิ้นก็บอกเป๋นจื้อๆ ไป ได้ทำบุญอันนี้ ทำบุญอันนั้น เถิงอะหยังสัพพะสัพเพอะ เปิ้นก็จะว่าไป อันนั้นน่ะ มันจะเป๋นผลบุญแผ่ไปเถิงจิตวิญญาณของธรรมภพนึ่ง เนี่ย มีหลายคนตี้เปิ้นมาอู้กั๋นนะ มาเสวนาระหว่างคนฮู้นำกั๋นเนี่ย นะ ว่าแต่ละคนเนี่ย ใผเกยปะพญาอินทร์พ่อง เวลาเฮาไปหั้นไปนี่ เฮาเกยปะพญาอินทร์ก่อ ปะกี่เตื้อ ใผเกยหันพ่อง ใผเกยหันเจ้าตี้ ใผเกยหันพระพรหมพ่อง แล้วก็มาสรุปว่าสิ่งตังหลายเหล่านี้มันเป๋นปุคคลาธิษฐาน เป๋นสิ่งตี้สมมุติแล้วมันฝังอยู่ในจิตสำนึก แต่ในความกึ๊ด ปี้น้องต้านผู้ฟังตังหลายคน เปิ้นบอกว่ามันเป๋นเรื่องจริง อย่างผีหอผีเฮือน ผีธรณีเจ้าตี้ เตปาฮักตี้ฮักษาอย่างต๋นตั๋วของเฮาเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง สิ่งศักดิ์สิทธิ์เนี่ยเป๋นเหมือนเงาติดต๋ามตั๋วเฮา ปี้น้องต้านผู้ฟัง เฮาจะทำดีทำบ่ดีน่ะ มันฝังอยู่ในจิตสำนึก มีในจิตสำนึกหั้นหมด เมื่อมันฝังอยู่ในจิตสำนึกแล้ว เฮาจะกึ๊ดได้เมื่อใดอะ อันนี้มีคนถามหลายคน แล้วป้อหลวงก็ไปถามต้านผู้ฮู้หลายคนเหมือนกั๋น จ๋นบางต้านก็ตอบบ่ได้ บางต้านก็ลุกหนีไปอะนะ เพราะว่าเขาถามมา กำว่าจิตสำนึก มันฝังอยู่ในจิตสำนึก แล้วมันจะเอามากึ๊ดได้เมื่อใด มีครูบาอาจ๋ารย์ต้านนึ่ง เปิ้นบอกปี้น้องต้านผู้ฟัง เปิ้นอู้ อันนี้น่าจะมีเป๋นความจริงอะ สิ่งตี้ตนเองกระทำ บ่ว่าดี บ่ว่าฮ้าย ตี้ว่ามันฝังอยู่ในจิตสำนึกเนี่ย มันจะนึกได้ต๋อนมันใก้จะต๋ายว่ะ ปี้น้องต้านผู้ฟัง เออ เฮาบ่กึ๊ดก็มันถ้าจะมีแต๊น่ะ เพราะฉะนั้นคนใก้จะต๋ายนี่เปิ้นกั๋วมันกึ๊ดหาในสิ่งตี้บ่ดีตี้มันเกยทำอะ เปิ้นก็เลยไปนิมนต์พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ต้านผู้ฮู้เนี่ย ไปสอนนะโมธัมโมสังโฆไง ว่าหื้อกึ๊ดหาสิ่งตี้ดีๆ งามเน่อ ตี้เฮาได้กึ๊ดได้สร้างได้ทำ ความดีความงามอย่างตังหลายเนี่ย กึ๊ดเปิ้นจะอู้ไปตางสิ่งดีๆ อะ เปื้อหื้อคนนั้นน่ะ กึ๊ดเถิงสิ่งดีๆ ตี้ตนเองได้กระทำ พอจิตหลุดออกจากร่างไปแล้ว ปี้น้องต้านผู้ฟัง มันจะไปสู่ตี้ดี แต่ถ้าเฮาบ่ไปเอาครูบาอาจ๋ารย์ บ่เอาต้านผู้ฮู้มา พุทโธ ธัมโม สังโฆ หรือไปสอนสิ่งดีๆ หื้อฟังเนี่ย สิ่งตี้มันฝังอยู่ในจิตสำนึกมันจะโผล่ออกมา แล้วมันจะไปเกิดเป๋นสะป๊ะสะเป๊ด เกิดเป๋นหนอนพ่อง เกิดเป๋นสัมภเวสี เกิดเป๋นผีจรจัด โอเมียนสะป๊ะ ไปหน้าภพไปหน้าเนี่ย หมู่เนี่ยมันมีแต๊นะ ปี้น้องต้านผู้ฟัง เป๋นสิ่งตี้มีแต๊ ตี้มันเกิดขึ้น และหลายๆ อัน หลายๆ ตี้ หลายๆ พื้นตี้ ตี้เฮาไปฮู้ไปหันว่าแต่ก่อนนั้นมันศักดิ์สิทธิ์ ศักดิ์สิทธิ์ เถิงวันนี้เฮาไปผ่อ เอ๊ะ เนี่ย แต่ก่อนนี้เปิ้นลือว่ามันศักดิ์สิทธิ์ขนาด เดือนจีปี๋ใหม่ วันสำคัญสำคัญในตางพุทธศาสนา จะได้ยินเสียงเปิ้นแห่ก้องแห่ก๋อง จะมีแสงมีแก้วเนี่ยขึ้นมา แล้วบ่าเดี่ยวมันหายไปไหน มันบ่อยู่ มันย้าย เพราะมันกั๋วคน ผีมันบ่กั๋ว มันกั๋วคนว่ะ อันนี้ก็มาเล่าสู่ฟังเน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นประจ๋ำทุกวันพฤหัส ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม บางทีถ้ารายก๋านก่อนของป้อหลวงนี่เปิ้นบ่ได้มาจัดติดภารกิจ ก็เลยหื้อป้อหลวงเข้าไปเลย บางทีถ้าเปิ้นมาจัดอยู่อย่างรายก๋านก่อนหน้าป้อหลวงเนี่ย เฮาฟังแล้วมันม่วน ปี้น้องต้านผู้ฟัง แต่บาง หลายๆ กำ หลายๆ กำอู้ของเปิ้นเฮาฟังบ่ฮู้ เฮาฟังบ่ฮู้ แต่มันม่วนอะ ก็กึ๊ดว่าในศรัทธาพุทธศาสนิกชนในกลุ่มของเปิ้นน่ะ เปิ้นก็คงจะม่วน ฟังแล้วม่วนอกม่วนใจ๋ เฮาก็เลยฟังไปตวยเปิ้น เหมือนคนคนนึ่งอะ เฮาหันมันเต้น โอ้ย เหงื่อไหลไคลย้อยอะ ปี้น้องต้านผู้ฟัง แล้วเฮาไปฟังเสียงดนตรีมันบ่ใจ้ภาษาเฮาอะ โอ้ อดบ่ได้ไปถาม มันฟังฮู้เรื่องบ่น่ะ หือ มันฮ้องเพลงอะหยัง ภาษามันเป๋นจาใด ดนตรีเป๋นต้องๆ แต่ง แล้วตั๋วมันเต้นจ๋นเหงื่อไหลไคลย้อย ปากก็ต้วงตวยไป ฟังบ่ฮู้เรื่อง โอ้ แล้วยังเต้นเป๋นปี้เป๋นคุยอะ ฟังทำนองมันนี่เหรอ เป๋นว่าฟังทำนอง ใก้จะหมดเวลาแล้ว ปี้น้องต้านฟัง เหลือ 3 นาทีแต๊ครับ ต๋ามเวลานาฬิกามีสองเรือน เรือนนึ่งยัง 6-7 นาที มาผ่อเอาในคอมนี่เหลือ 3 นาที เวลาจะหมดละ ก็กะว่าจะนำเอาอย่างหลายอย่างมาอู้มาเล่าสู่กั๋นฟัง ก็คงบ่ได้อู้ละ จะนำเอารายก๋านจากปี้น้องต้านผู้ฟังไป เหียเวลาเตี้ย ขอหื้อนอนหลับฝันดีเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ เถิง 5 ทุ่ม ก็มาผ่อเวลาละ ปี้น้องต้านผู้ฟัง ลืม ดูแล้วต้านอาจ๋ารย์เปิ้นบอกว่าเข้าปกติเน่อ แต่เถิง 5 ทุ่ม ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง เห็นว่ามันอยู่เถิง 5 ทุ่มปู๊น ต๋อนนี้ ต๋อนนี้ก่ำลัง ตะกี้นี่ 3 ทุ่ม บ่าเดี่ยวนี้จะ 4 ทุ่ม ก็อยู่ตวยกั๋นต่อหำชั่วโมง ปี้น้องต้านผู้ฟัง สุมาเต๊อะ เนี่ย อายุน้อยไป น้อยไปน่ะ มันขี้ลืมอะ นึกว่าหมดเวลา แต่หมดเตื้อ ก็จะได้นำเอาสาระสัพพะนั่นแหละ ปี้น้องต้านผู้ฟัง มาเล่ามาอู้สู่กั๋นฟัง ก่อนตี้จะอู้ตะกี้นี้ ปี้น้องต้านผู้ฟังตั้งใจ๋ฟังจะดีอะ โอ้ กูไม่ฟัง หื้อมันกล่อมหลับสักกำนี่เนาะ เออ บ่ได้กล่อมได้แก๋มสักกำ จบไปเหียอะ ก็มาอยู่ตวยกั๋นหำชั่วโมงนึ่ง ก็มาฟังค่าวสักบทนึ่ง ปี้น้องต้านผู้ฟัง ใผตี้ยังบ่หลับเตื้อก็ฟังค่าวก่อน ฟังค่าวอีกสักบทเนาะ มีหลายคนถาม ว่าป้อหลวงยังบ่อู้สะเลาะเบาะแบะพ่องนี่หรอ เฮาก็ว่า เอ๊ะ อู้สะเลาะเบาะแบะนี่มันอู้อย่างใดอะ ก็อู้แต๊พ่องเล่นพ่องเนี่ยก่ะ นี่หรอ มันจะได้ม่วนดีวะ โอ้ ต้องขอสุมาอภัยแต๊ๆ ปี้น้องต้านผู้ฟัง สะเลาะเบาะแบะ อู้แต๊พ่องเล่นพ่องเนี่ย อู้บ่จ้าง อู้บ่จ้าง มาฟังค่าวอีกหน้อยนึ่งเนาะ ปี้น้องต้านผู้ฟัง ค่าวจ๊อย ก็มาฟังค่าวยาเสพติด อันยาเสพติด มีพิษเหลือหลาย มันเร่งทำลายตึงบ่เลือกหน้า ขอกราบวิงวอนปี้น้องเจ้าข้า จะตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ 100 ปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง น้ำต๋าไหลนองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเว้ยเว้ย สบายนะ ถ้าติดมันแล้วอย่ามัวนิ่งเฉย ขะใจ๋เว้ยเว้ย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของอื่นมีเยอะแยะ อย่างเช่น กีฬา มีหื้อ ของแวะ เปื้อสุขภาพอันเอาดี คนดี มีต๋ามี อันนี้ก็เป๋นเรื่อง อันนี้ก็เป๋นเรื่องยาเสพติด ปี้น้องต้านผู้ฟัง เปิ้นว่าของบ่ดีบ่ดีเนาะ ยา สมัยแต่ก่อนนี่ถ้าเปิ้นว่าบ่ดีนะ เฮาตึงบ่เข้าไปใก้หรอก ลูกเต้าเหล่าหลาน บ่ว่าใผคนใด แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง โอ้ ลองฟังข่าวเต๊อะ มันมีเหตุก๋ารณ์สะปะเกิดขึ้นนี่นะ ในบ้านในเมืองของเฮานะ มีสะปะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้น เวลาเฮาจะบอกจะสอนเขาเนี่ย ปี้น้องต้านผู้ฟัง มันต้องจ้างสอนนะ จู่ๆ ไปว่านี่มันได้มันโขด ดีเนี่ย เฮาไปบอกมันบ่ดีนะ โอ้ย โขดหน้าดำหน้าแดง มันบ่ยอมฮับ เป๋นเพราะว่าคนเฮาเนี่ย มันบ่ยอมฮับความจริง ความจริงเนี่ยเป๋นสิ่งบ่ต๋ายนะ คนเฮาเนี่ยจะหนีความจริงตึงบ่ป๊น แล้วก็ความจริงใจ๋ ความซื่อสัตย์ต่อกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่กับเฮาไปเต้าฮอดเฮาต๋าย มันจะมีความฮัก ความสามัคคี ความสมัครสมาน ไปตี้ไหนตางใดกึ๊ดเถิงกั๋นเนี่ย เพราะฉะนั้นเฮาจะต้องจ้วยกั๋นฮักษาไว้ ซึ่งประเพณี สิ่งตี้ไหนดีๆ เนี่ย ตี้เฮาจะบอกจะกล่าวเขา ต้องหาวิธีบอกหื้อเขา ลูกเต้าเหล่าหลานนี่นะ อยู่ จวนไปฟังธรรมเนี่ยมันไปแน่ ละอ่อนมันเถิงไป เฮาดูปัญหาน่ะ มันเกิดขึ้นนักขนาดเลย ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ย เพราะสิ่งเสพติด สิ่งเสพติดตังหลายเนี่ย ตี้เปิ้นว่ามันบ่ดี บ่ดีเนี่ย อันนี้ก็มาเล่ามาอู้ฟัง ตะกี้นี่สวัสดีไปละ ลืมผ่อ เป๋นว่าต้านผู้อำนวยก๋านสถานีเปิ้นบอกหื้อเข้าปกติเน่อ แต่เถิง 5 ทุ่ม ตะกี้ 4 ทุ่มฟั่งลาไปเนาะ โอ้ กึ๊ดใจ๋ได้ ใจ้ ตะกี้เปิ้นบอกหื้ออยู่เถิง 5 ทุ่มนะ ก็เลยปิ๊กมาเข้าทำไมอะ หลงตางคืนได้ หลงใจ๋คืนยาก ต้องขอสุมาเต๊อะเน่อ ยามเมื่อนางลุก แม่ก้อยก็ผัน หายใจ๋ออกดังอิดหิวอ่อนๆ แม่ลำบากใจ๋เปียงนกถูกปวง ตี้นายพรานผูกมัด เออ เออ หาวหาว ลมขึ้นกลางกำยัด ยามเมื่อแม่เจ้าปามาน เติงเดือนมาแล้ว แม่ต้องตกผาน ไว้หาของตานบุญคุณแม่เจ้า ลำบากหัวใจ๋ ยามเมื่อเกิดลูกเต้า ซ้ำได้นอนอิงเติกเมอะ ก็เกิดลูกเต้ายามดี บุญแม่บ่นัก คงต๋ายเป๋นผี จีวิตอินทรีย์ ลืมคิงกระด้าง ส่วนป้อปิต๋ามานั่งป้องข้าง เอาน้ำยามาทาลูบไล้ เอายามาฝนน้ำมนต์มาป้าย สติแม่ได้คืนมา ลมขึ้นปันก้าง มืดฟางแก่นต๋า ใจ๋แม่ดีมาเล็งหันลูกเต้า แม่นึกในใจ๋ว่าเจ้าเหยเจ้า แม่อุ้มเอานายมาห่อปก เลือกเอาวัตถาแผ่นผ้ามาปก แล้วยกใส่ดงแป๋งดี จึงขานปากตัก ว่าผีเหยผี ว่าปอสามตี้แล้วตี้ตอยตุง แม่ลำไรตี้ดง เสียงดังกุ้งกุ้ง แล้วยกไปตำเวียดไว้ แม่ก้อยฮักษาลุมลาลูกไว้ แม่นั่งเฝ้าเดือนไฟ อันนี้เป๋นจ๊อย พระคุณของแม่ มีอยู่เตื้อนึ่ง ปี้น้องต้านผู้ฟัง ไปตี้ไหนเนี่ย มีเปิ้นเขียน ก็ว่าเปิ้นปิดประกาศอะหยังในนี่เนาะ ไปอ่านผ่อ โอ้ เป๋นค่าว ค่าวพระคุณของแม่น่ะ เปิ้นเขียนติด ดูเหมือนว่าติดตี้กระจกรถโดยสาร รถโดยสารนี่นะ เฮาถามว่า โอ้ นี่เปิ้นติดอะหยังนี่ เอาไว้ท่องจ๋ำกำแจ้ รถติดไว้หื้อคนอ่านวะ เขาจะได้ฮู้ความตุ๊กข์ของป้อของแม่เนาะ เออ มันกึ๊ดใจ๋มันก็เข้าท่าดีเนาะ เพราะว่าในยุคปัจจุบันเนี่ยมันมีก๋านพัฒนาไป ลุดหน้า ปี้น้องต้านผู้ฟัง มันทำหื้อเขาบ่ได้นึกเถิงความตุ๊กข์ของป้อของแม่ ของปู่ของอุ๊ย ของต๋าของยายนะ ว่าเปิ้นฮักเขาขนาดไหน เลี้ยงมา เปื้อต้องก๋านหื้อเขานั้นเป๋นฝั่งเป๋นฝาเนาะ ในอนาคตอาจได้เปิ้งเนี่ย อาจได้เปิ้ง ยามเมื่อเปิ้นเฒ่าเปิ้นแก่ไป แต่ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ได้สนใจ๋เขาแต๊เนี่ย บ่ดูแลเขาแต๊ๆ เนี่ย จากก๋านตี้เขาห่างเหินจากผู้ปกครอง ไปอยู่แหมตี้นึ่ง มันเลยมีปัญหาเกิดขึ้น ต๋ามตี้เฮาฟังข่าว อย่างมีอยู่ข่าวนึ่ง แม่อุ๊ยนี่เลี้ยงหลาน ป้อแม่ก็ไปอยู่ตังอื่น ละหลานไว้หื้อแม่อุ๊ยเลี้ยง หลานก็บ่เฮียนหนังสือ สอนอะหยังก็บ่เอากำเนี่ย แม่อุ๊ยเปิ้นปอมีฐานะหน้อย ขอสตางค์แม่อุ๊ยตึงวันอะนะ แม่อุ๊ยก็ฮู้ บ่ฮู้ว่ามาตางไปเยียะหยัง ด้วยความฮู้เท่าบ่เถิงก๋าร บ่ได้สืบหาลูกหลานตั๋วเก่า เออ ต่อมาเถิงมาฮู้ว่า โอ้ มันติดยาไปละ ตี้มาขอสตางค์ปานนั้น มาไปซื้อไปเสพกิ๋นยา อันนี้หันข่าวนะ ในตี้สุดก็มาฮ้องร่ำไห้ว่าจะเยียะจะใดดีหื้อหลานกลับมาเป๋นคนดี คนต๋ามข้างเคียงก็เอ็นดู ก็แจ้งตังตำรวจมา เปื้อเอาหลานของตั๋วเก่านั้น ไปยา ไปฮักษา ไปบำบัด แม่อุ๊ยก็มานั่งไห้รำพันเถิงความตุ๊กข์ความยากตี้เลี้ยงดูหลานมา รำพันเถิงความฮักตี้มีต่อหลาน รำพันเถิงอนาคตของหลานในวันตังหน้า ไห้น่าสังเวช อันนี้ก็เป๋นเรื่องตี้เกิดขึ้นตี้ผ่านมาบ่กี่วันเนี่ย หันข่าว ก็เลยมาอู้ฟัง ว่า โอ้ ละอ่อนในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเหมือนเฮาแต่ก่อน จู่ๆ ไปสอนเขานี่เขาตึงฟังนะ ตึงฟัง ต้องหาวิธีสอนเขาตางอ้อม เหมือนอย่างว่าไปตะกี้เนี่ย ไป เฮาไปฟังธรรมเนี่ย มีตางอะ ละอ่อนไม่ตวยเฮาไปนะ เฮ้ย อุ๊ย ไปคนเดียวเต๊อะ อย่า ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งเป๋นสถานีวิทยุของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง แล้วก็ในช่วงเนี้ยอากาศมันเปลี่ยน น่าจะเข้าสู่ฤดูฮ้อนละ เพราะเมื่อวันนี้ฮ้อน เมื่อค่ำก็ยังฮ้อนอยู่นะ หัวค่ำเนี่ย ต๋อนดึกๆ มานี่ก็อากาศเปลี่ยนมาเย็นหน่อย ก็ขอหื้อปี้น้องต้านผู้ฟังตังหลายฮักษาสุขภาพ ดูแลตั๋วเก่านะ ดูแลตั๋วเก่า เวลาจะกิ๋นอะหยังเนี่ย ปี้น้องต้านผู้ฟัง กิ๋นอาหารอะหยังสะป๊ะสะเป๊ะเนี่ยก็ต้องดูก่อน แล้วค่อยกิ๋น ถ้ามันเย็นไปฮะ หรือว่ามันเสียไปแล้วก็เอาขว้าง ตางตี้ดีก็หื้ออุ่นกิ๋น อย่างสูงวัยสูงอายุเนี่ยหื้อกิ๋นน้ำอุ่น กิ๋นน้ำอุ่นเนี่ย ปี้น้องต้านผู้ฟัง มันจะดีต่อสุขภาพ ตื่นเจ๊ามานี่ยังบ่กิ๋นก็กิ๋นน้ำอุ่นเหียสักแก้วนึ่ง จะไปหักโหมตั๋วเก่า บางทีใจ๋เฮาเถิงแต๊ แต่สภาพร่างก๋ายเฮามันบ่สู้ ใจ๋เถิงแต๊ สภาพร่างก๋ายบ่สู้ เฮาอู้เถิงสารพัดโรคในตั๋วของคนเฮาเนี่ย มันตึงมีเหมือนกั๋นกู้คนอะ แต่มันจะเป๋นนักเป๋นน้อยแตกต่างกั๋นไป โรคาพยาธิมันย่อมจะเกิดขึ้น แต่เต้าตี้ป้อหลวงปฏิบัติมาตึงวันตึงวันเนี่ย มันสู้เฮาออกก๋ำลังบ่ได้เน่อ ปี้น้องต้านผู้ฟัง เบาหวานความดันเนี่ย มันก๊านขอบก ก๊านขอบกกำมีด เยียะไปเต๊อะ เอาจ๋นเหื่อไหลไขย้อย เอาจ๋นเหื่อไหลไขย้อย ก็เริ่มตึงถอยหมด เมื่อกี้ ช่วงตี้ผ่านมาป้อหลวงก็เป๋นอะหยังหลายอย่างนะ บึดอย่างนึ่ง บึดอย่างนึ่ง เฮาออกก๋ำลัง ตัดหญ้าพ่อง ตัดหญ้าต๋ามฮั้วต๋ามหยัง ก็บ่ใจ้ฮั้วเฮานะ เป๋นฮั้วเปิ้น เปิ้นจาวบ้าน เฮาไปขอตัดของเปิ้น เออ วันนี้ใค่ออกก๋ำลัง เฮาก็ซื้อน้ำมันมา บางทีเปิ้นก็มีน้ำมันละ เอาไปใส่เครื่องตัดหญ้า ขอตัดหญ้าในสวนเปิ้นน่ะ ปี้น้องต้านผู้ฟัง เอาจ๋นเหื่อเฮาออก น้ำต๋าลหายแซ็ด จ๋นหมอถามว่า แอบไปรักษาตี้ไหนวะ เออ ผมฮู้ละหมอ มันก๊านขอบกกำมีดอี้เนาะ หมอใค่หัวเข้าใส่ เนี่ยก็มาอู้หื้อฟังนะ ปี้น้องต้านผู้ฟัง ก็ป้อหลวงสว่าง ธาตุอินจันทร์เน่อ ปี้น้องต้านผู้ฟัง ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันพฤหัส ยกเว้นว่ามันมีภารกิจ ก็บ่ได้มาปบปะ อย่างเสาร์อาทิตย์ตี้ผ่านมาก็บ่ได้ปะ รายก๋านของป้อหลวงสว่าง ธาตุอินจันทร์นี้จะมีทุกคืนวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ก็แล้วแต่ อย่างวันนี้อยู่ไปเถิง 5 ทุ่ม ตะกี้บ่ตันได้อ่านข้อความตี้ต้านผู้อำนวยก๋านเปิ้นส่งหื้อว่าหื้อจบ 5 ทุ่มเน่อ 4 ทุ่มเฮาเกยจบ ก็เลยจบไปต๋อนตะกี้นะ สุมากับปี้น้องคนฟัง บางพ่องก็ปิดวิทยุไปละ พ่องก็ลองมาเปิดผ่อ ผ่อใผมาอู้แตนมัน เหีย จัดแจมพ่องมันเป๋นลูกสันใผมาอู้เหลียวแลเหลียวลัดตั้งแต่เจ๊ามาละนายอะ บางคน ผมขับรถจากเจียงใหม่ไปเถิงลำปางแล้ว ป้อหลวงนี่มาย้างอู้เตื้อไอ้โลก ก็ไปจ้างเยียะใดเปิ้นหื้ออู้อะเนาะ ก็อู้กั๋นเรื่องตั๋วเก่าเนี่ย ปี้น้องคนฟังตังหลายตะกี้นี้ ก็ต้องขอกราบขอบพระคุณคุณแม่ บ้านใจสถานเนาะ สารภีก็ นี่ก็เป๋นแฟนรายก๋านแฟนแต๊น่ะ ฟังมาเมินน่ะ จ๋ำเสียงเปิ้นได้ แต่จ๋ำจื้อ จ๋ำผิดจ๋ำถูก ครับ มันมาเสียอย่าง ปี้น้องต้านผู้ฟัง ขี้ลืม บ่ฮู้เป๋นใดช่วงเนี้ย ขี้ลืม บางทีเฮานับอะหยังสักอย่างได้ก็นับอยู่หั้นน่ะ นับอยู่หั้นน่ะ นับแล้วนับแถม นับแล้วนับแถมน่ะ เปิงครูบาอาจ๋ารย์เปิ้นว่า หมอเปิ้นก็นักอู้เลย อี่แม่อุ๊ยนั่นไปเอายา ปี้น้องต้านผู้ฟัง หมอเปิ้นจัดยาหื้อ มากิ๋นตี้บ้านเน่อ ในบ่เถิงอาทิตย์ปิ๊กไปหาหมอแถม โอ้ แม่มาหยังแถม มีอาก๋านจาใดกา มีหยังโล ยาแม่หมดโล ก็ผมก่ำลังหื้อไปได้ ยังบ่เถิงอาทิตย์เตื้อนะแม่ ผมก็หื้อไปกิ๋นเป๋นเดือนว่ะ อี่แม่ไปกิ๋นอยู่ในยาปอหมดเนาะ มันลืมว่ะ กิ๋นข้าวไอ้แล้วกิ๋นยา เตียวไปเตียวมา เออ กูลืมกิ๋นยา ไปกิ๋นทำไม ก้ามาตอนนั้นกิ๋นยาไป 10 เม็ดป่ะ กิ๋นยา ลืม เออ เนี่ย ปี้น้องต้านผู้ฟัง คนเฮาอายุน้อยไปน้อยไปเนี่ย ความหลงความลืมเนี่ย มันบังเกิดขึ้น บ่ใจ้ว่าคนคนนั้นบ่มีสตินะ มันเป๋นธรรมดาตี้จะเกิดขึ้น เพราะฉะนั้น ในโอกาสตี้เฮาเป๋นคนเนี่ย ปี้น้องต้านผู้ฟัง โดยเฉพาะเมืองเหนือล้านนาเฮาเนี่ย เป๋นตี้เลื่องลือนะ เป๋นตี้อวดตี้อ้างของคนตังหลาย แทบจะทั่วโลก เวลาเปิ้นมาแอ่วประเทศไทย เปิ้นจะมาล้านนาเมืองเหนือของเฮา เพราะเมืองเหนือล้านนานั้นเต๋มไปด้วยวัฒนธรรมประเพณี จาวบ้านคนตังหลายเนี่ย มีถ้อยทีถ้อยอาศัย จิตใจ๋งาม อู้ม่วนนะ อู้ม่วน เปิ้นก็เอาไปอวด เอาไปลือทั่วโลกเลยแหละ ปี้น้องต้านผู้ฟัง เพราะฉะนั้น เฮาก็จะต้องฮักษาคุณงามความดีอันนี้ไว้ไปสืบลูกสืบหลาน แล้วก็พยายามดึงลูกเต้าเหล่าหลานเนี่ย หื้อเขาฮู้ อู้หื้อเขาฮู้ หาวิธีอู้หื้อเขานะ เปื้อเขาจะได้เจริญรอยต๋ามฮีตฮอยประเพณีตี้ป้อแม่ปู่ย่าต๋ายายปฏิบัติ ตี้ต้องอู้ย้ำบ่อยๆ เนี่ย ปี้น้องต้านผู้ฟัง เพราะว่าในยุคปัจจุบันเนี่ย มันบ่เหมือนแต่ก่อน บ่เหมือนสมัยเฮาแต่ก่อนนะ ก็เลยต้องมาย้ำมาอู้ฟัง กำเก่า กามตัณหาปาหื้อล่วงล้ำ บังเกิดไหม้สันดาน อันเนี้ยมีความหมายว่าความอยาก กำว่าตัณหาเนี่ย ปี้น้องต้านผู้ฟัง มันอยากสะปะ บ่มีตี้สิ้นสุด ได้มาแล้วก็อยากแถมนะ โดยเฉพาะคนตี้ก๋านศึกษาน้อยเนี่ย มักจะ